హే గాయ్స్, సో ఐఎమ్ బ్యాక్ విత్ న్యూ వీడియో. సో ఊటీలో ఒక ప్లేస్ ఉంది. ఐ థింక్ చాలామంది వెళ్ళున్నారు, రీసెంట్గా ఫేమస్ అవుతుంది అనుకుంటా. ఇట్ ఈస్ లవ్ బర్డ్స్. ఇక్కడ చాలా వెరైటీ వెరైటీ బర్డ్స్ ఉంటాయి. అండ్ ఇక్కడ స్పెషాలిటీ ఏంటంటే మనం పక్షులకి డైరెక్ట్గా ఫీడ్ చేయొచ్చు. ఇన్స్ట్రక్షన్స్ ఉంటాయి అక్కడ, సో మనం ఫీడ్ చేయొచ్చు. లాస్ట్లో పిక్ పెట్టాను, యూ కెన్ సీ దెమ్. బట్ చాలా బాగుంది. అండ్ ఎంట్రీ ఫీ వచ్చేసరికి 100 రూపీస్ పర్ ఈచ్ పర్సన్.